చెన్నైలో గంటపాటు వీచిన రాకాసి గాలులకు భారీ వృక్షాలు కుప్పకూలాయి. ఇళ్లు, కార్లు, వాహనాల మీద పట్టడంతో భారీగా ఆస్తి నష్టం వాటిల్లింది. రోడ్లు మొత్తం విరిగిన చెట్లే కనిపిస్తున్నాయి. దీంతో రవాణా వ్యవస్థ స్తంభించింది. చెన్నైలో తాజా పరిస్థితిని మా ప్రతినిధి కార్తీక్ అందిస్తారు. మధ్య బంగాళాఖాతంలో ఏర్పడిన వార్తా పెను తుఫాను కొద్దిసేపటి క్రితమే చెన్నై తీరాన్ని తాకింది. ఒక్కసారిగా వార్తా తుఫాను చెన్నై తీరాన్ని తాకడంతో పెద్ద ఎత్తున గాలులు వీచాయని చెప్పాలి. దాదాపు గంటకి 100 నుంచి 120 కిలోమీటర్ల వేగంతో గాలులు వీచాయి. ప్రస్తుతం మనం చెన్నై ప్రధానమైన రోడ్డులో ఉన్నాము. వార్తా తీరం దాటిన తర్వాత పరిస్థితి ఎలా ఉందన్నది నేను మీకు వివరించే ప్రయత్నం చేస్తాను. ఇప్పుడు చూడవచ్చు, మనం చెన్నైలోని ప్రధాన రహదారి వద్ద ఉన్నాము. మొత్తం కూడా చూడవచ్చు, మొత్తం ఏవైతే ఉన్నాయో ఏర్పాటు చేశారో అవన్నీ కూడా మొత్తం కొట్టుకోపోవడంతో చెట్లన్నీ కూడా నేలపోవడంతో ఎక్కడ వాహనాలు అక్కడ ఆగిపోయాయని చెప్పాలి. చెట్లన్నీ కూడా చెదురుముదురుగా కింద రోడ్ల మీద పడి ఉన్న దృశ్యాలు కూడా మనకు స్పష్టంగా కనబడుతూనే ఉన్నాయి. పూర్తిగా జనజీవనం దాదాపు 3 గంటల పాటు స్తంభించిందనే చెప్పాలి. ఇప్పటికిప్పుడే ఇది కోలుకునే తరుణం పరిస్థితి కూడా ఇప్పుడే లేదంటున్నారు అధికారులు కూడా. దాదాపు చెన్నై వ్యాప్తంగా కూడా 150కి పైగా చెట్లు, భారీ వృక్షాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా నేలకు ఒరిగాయని కూడా అధికారులు కొద్దిసేపటి క్రితమే తెలిపిన పరిస్థితి మనకు కనపడుతుంది. అదేవిధంగా ఏవైతే విద్యుత్ స్తంభాలు ఏర్పాటు చేశారో అవి కూడా మొత్తం కూడా నేలకు ఒరిగి తీవ్రమైన విద్యుత్ అంతరాయానికి కూడా కలిగిందనే చెప్పుకోవచ్చు. ఇకపోతే తమిళనాడులోని ప్రధాన జిల్లాలైన కోయంబత్తూరు, కాంచీపురం, తిరువల్లూరు వంటి జిల్లాలలో తీవ్రమైన వర్షాభావం పడిందనే చెప్పాలి. భారీ వర్షాలు కురవడంతో ఎక్కడికక్కడ విద్యుత్ సరఫరాతో పాటు ట్రాఫిక్ కూడా పూర్తిగా స్తంభించిందని చెప్పాలి. ఇప్పుడు చూడవచ్చు, మామూలుగా ఎప్పుడు నిత్యం రద్దీగా ఉండే ఈ ఏరియా అంతా కూడా మొత్తం ఖాళీగా కనబడుతుందని చెప్పాలి. ఏదైతే లోతట్టు ప్రాంతాలు ఉన్నాయో ఈ వర్షం దాటికి ఒక్కసారిగా డ్రైనేజీలన్నీ కూడా పొంగి పొరలడంతో డ్రైనేజీల్లో ఉన్న వాటర్ అంతా కూడా ఇళ్లలోకి ప్రవేశించి వారందరూ కూడా తీవ్రమైన ఇబ్బందులు ఎదుర్కొంటున్నారు. అయితే ప్రభుత్వం మాత్రం ఈ పరిణామాల నేపథ్యంలో రాష్ట్ర ప్రభుత్వం అప్రమత్తమైందని చెప్పాలి. వివిధ శాఖ ఉన్నత అధికారులతో ముఖ్యమంత్రి పన్నూరు సెల్వం సమీక్షా సమావేశం కూడా నిర్వహించారు. తుఫానుకు ముందు నిర్వహించారు. తుఫాను తీరం దాటిన తర్వాత కూడా ఆయన సమీక్షా సమావేశం నిర్వహించి ఎక్కడ కూడా ఎటువంటి ఇబ్బంది కలగకుండా చూసుకోవాలని కూడా చెప్పిన పరిస్థితి కనపడుతుంది. ఇప్పుడు కూడా చూడవచ్చు, మనంతా రోడ్డుకి అన్ని వైపులా కూడా మొత్తం కూడా భారీ చెట్లన్నీ కూడా నేల కొరిగిన పరిస్థితి కనపడుతూ ఉంది. కొన్ని చోట్ల అయితే చెట్లు పడిపోవడం వల్ల ట్రాఫిక్ను క్రమబద్ధీకరించడం కోసం ట్రాఫిక్ను రూట్ మళ్లించారని కూడా మనకు ఇప్పుడే కొద్దిసేపటి క్రితం అందిన సమాచారంగా తెలుస్తూ ఉంది. అదేవిధంగా ఎక్కడైతే భారీ వర్షాలు కురిచాయో వారందరికీ కూడా ఆహారం, తాగునీరు తదితర అత్యవసర వసతులను అందించడానికి 176 సహాయక కేంద్రాలు కూడా ఏర్పాటు చేశారు. ఇది చెన్నైతో పాటు మిగిలిన పరిసర ప్రాంతాల్లో ఏవైతే లోతట్టు ప్రాంతాలు వాటన్నింటిలో కూడా వీటిని ఏర్పాటు చేశారని చెప్పాలి. ఇక్కడి నుంచే వారందరికీ కూడా ఆహార పదార్థాలు మిగిలినవన్నీ కూడా వారికి అందజేసే ప్రయత్నం చేస్తున్నారు. ఇది కాకుండా 80 మంది సహాయపు సిబ్బంది 8 బృందాలుగా విడిపోయి ఈ పనులన్నింటినీ కూడా చేపడుతుందనే చెప్పాలి. ఇప్పుడు చూడొచ్చు, మనం ఇంకొక ప్రధానమైన రోడ్డుకు వచ్చాము. ఇప్పుడు టెలిఫోన్కి సంబంధించి కస్టమర్ మొత్తం ఇక్కడే ఉంటుందని చెప్పాలి. ఈ రోడ్డు మొత్తం కూడా చూడొచ్చు, నలువైపులా రోడ్డుకి ఆ పక్క కానీ ఈ పక్క కానీ 2 వైపులా కూడా మొత్తం భారీ వృక్షాలన్నీ కూడా నేలకొరిగాయనే చెప్పాలి. ప్రజలందరూ కూడా బయటకు వచ్చి ఏం జరిగింది, కరెంట్ ఎప్పుడు వస్తుందన్న ఆతృతతో బయటకు వచ్చి చూస్తున్న దృశ్యాలు కూడా మనకు కనపడుతూనే ఉంటాయి. ఈ ఒక పక్క అయితే కాలువలన్నీ పొంగి పొల్లడంతో ఆ డ్రైనేజీలోని చెత్త అంతా కూడా నేరుగా వచ్చేసిందనే చెప్పాలి. కొన్ని చోట్ల అయితే చెట్లు, భారీ వృక్షాలన్నీ కూడా నేల మీద పడడంతో వారికి తీవ్రమైన ఇబ్బందులు కూడా కలిగాయి. కొన్ని చోట్ల ఒక ఇల్లు కూడా కూలిపోయిన దృశ్యాన్ని మనం చూడవచ్చు. ఆ పక్క ఒక ఇల్లు కూడా కూలిపోయిన దృశ్యాన్ని మనకు కనబడుతూ ఉంది. ఎదురుగా ఈ పక్క చూసినా సరే, ఏ పక్క చూసినా సరే, ఏదైతే గంటకు 50 నుంచి 100 కిలోమీటర్ల గాలులు రావడంతో ఆ గాలుల దాటికి ఒక్కసారిగా చెట్లన్నీ కూడా నేల కొరిగాయి. కొన్ని అయితే ట్రాన్స్ఫర్ల మీద, కొన్ని కార్ల మీద పడడంతో కార్లన్నీ కూడా నుజ్జుగా అయ్యాయని చెప్పచ్చు. ఏవేది చూసినా సరే మనకు అదే పరిస్థితి కనబడుతూ ఉంటుంది. మొత్తం కూడా ఈ గాలి తీవ్రత ఎలా ఉందో మనకు అర్థం పడుతుందని చెప్పాలి. మరోవైపు కనీసం కొన్ని చోట్ల అయితే కాలనీ కూడా కనబడినంత పరిస్థితి కనబడుతూ ఉంది. కాలనీ మొత్తం కూడా
మొత్తం చెట్లు పడిపోవడంతో కూడా అందరూ బయటకు వచ్చేసి కాలనీకు వెళ్ళలేక కూడా అందరూ బయట వెయిట్ చేస్తున్న పరిస్థితులు కూడా మనకు కనబడుతున్న దృశ్యాలు మనం కూడా చూడవచ్చు. ఇంకా మరోవైపు చూస్తే కొంతమంది పోలీస్ అధికారులు, ఉన్నతాధికారులు కూడా తక్షణ సహాయ చర్యల కోసం ఏదైతే ఇబ్బందులకు గురైన ప్రాంతాలు ఏవైతే ఉన్నాయో వారందరికీ కూడా ఎటువంటి సహాయ సహకారాలు అందించాలనే ఉద్దేశంతో కూడా సమీక్ష సమావేశం కొద్దిసేపటి క్రితమే నిర్వహించారని చెప్పాలి. దీంతో పాటు ప్రొక్రైన్లు ద్వారా జేసీపీల ద్వారా ఈ చెట్లన్నింటినీ కూడా వారు తొలగించే ప్రయత్నం చేస్తున్నారు కొన్ని చోట్ల. మరోవైపు తుఫాను తీరం దాటడంతో రానున్న 36 గంటల్లో భారీ వర్షాలు పడతాయని కూడా చెన్నై వాతావరణ శాఖ తెలిపింది. ఈ కారణంగా నగరంలోని లోతట్టు ప్రాంతాల పాటు రహదారులన్నీ కూడా మోకాలు లోతు వరకు జలమయమయ్యాయని చెప్పాలి. పలు చోట్ల విరిగిపడిన చెట్లు వాహన రాకపోకలకు అంతరాయంగా ఏర్పడింది. నేపథ్యంలో ముందు జాగ్రత్త చర్యగా పలు ప్రాంతాల్లో విద్యుత్ సరఫరాను నిలిపివేశారు. అత్యవసర పని ఉంటే తప్ప ఇంటి నుంచి బయటకు ఎవరు రావద్దని కూడా అధికారులు సూచించారు. దాదాపు తీరం దాటిన తర్వాత 6 నుంచి 8 గంటల వరకు కూడా తీవ్రమైన వర్షాభావ పరిస్థితులు కనబడుతుందని కూడా కొద్దిసేపటి క్రితమే అధికారులు తెలిపారు. ఇది కాకుండా ఎన్డీఆర్ఎఫ్ సిబ్బంది ద్వారా 5,000 మందికి పైగా ప్రత్యేకమైన సిబ్బంది ఎవరైతే ఎక్కడైతే లోతట్టు ప్రాంతాలయో వాళ్ళందరికీ కూడా ఆహారాన్ని అందించడానికి కూడా సిద్ధంగా ఉన్నామని, వాటన్నింటినీ కూడా పంపిణీ చేయడానికి కూడా కొంతమంది బృందాలుగా విడిపోయి వారందరికీ కూడా చేరవేసే ప్రయత్నం చేస్తున్నారు. కొన్ని చోట్ల అయితే ఒక్కసారిగా దాదాపు 6-7 గంటలుగా తీవ్రమైన వర్షాభావ పరిస్థితులు ఏర్పడంతో అందరూ కూడా పెట్రోల్ బంకులు వైపు పరుగులు తీశారని చెప్పాలి. ఎందుకంటే ట్రాఫిక్ జామ్ ఒక్కసారిగా అవ్వడం వల్ల, పెట్రోల్ కొరత ఏర్పడడం వల్ల అందరూ కూడా పెట్రోల్ బంకులకు వచ్చిన దృశ్యాలు కూడా మనం చూడవచ్చు. ఈ చెన్నై మొత్తం కూడా అన్ని చెట్లన్నీ కూడా కింద పడిపోవడంతో మొత్తం గ్రీనరీ మొత్తం కోల్పోయినట్టుగా కనబడుతూ ఉందనే చెప్పాలి. మరోవైపు ఇంకొక 36 గంటల పాటు ఇదే పరిస్థితి నెలకొని ఉండడంతో ముందస్తు చర్యలుగా అధికారులందరూ కూడా పలు చర్యలు తీసుకుంటున్నారని చెప్పాలి. ఏదైనప్పటికీ వార్దా తుఫాను చెన్నైను వణికించిందనే చెప్పాలి. కెమెరా పర్సన్ రెడ్డితో కార్తీక్, ఎన్టీవీ. బంగాళాఖాతంలో ఏర్పడిన వార్దా పెను తుఫాను కొద్దిసేపటి క్రితమే చెన్నై తీరాన్ని తాకింది. వార్తా పెను తుఫాను యొక్క ప్రభావం ఎలాగుందో ప్రస్తుతం మనకు ఇలా కనబడుతూ ఉంది. గత గంట సేపుగా కురిసిన భారీ వర్షానితో పాటు గంట సేపుగా వీసిన భారీ గాలులకు మొత్తం కూడా మనం చూడవచ్చు. విజువల్స్ లో మనకు స్పష్టంగా కనబడుతుంది. ఏవైతే భారీ వృక్షాలు అయితే ఉన్నాయో అవన్నీ కూడా మొత్తం కుప్పకూలిపోయాయని చెప్పాలి. అంగిళ్ల పైన, కార్ల పైన, ఇల్లుల పైన పడిపోవడంతో తీవ్రమైన ఇబ్బందులు ఎదుర్కొంటున్నారని చెప్పాలి. దాదాపు 70 సంవత్సరాల క్రితం ఇవన్నీ కూడా, ఈ చెట్లన్నీ కూడా ఏర్పాటు చేశారని కూడా ఇక్కడుండే వాళ్ళందరూ కూడా, స్థానికులందరూ కూడా చెప్తున్నారు. మరోవైపు పక్కనే కూడా వెంకటేశ్వర స్వామి ఆలయం ఉంది. వెంకటేశ్వర స్వామి ఆలయం మీద కూడా భారీ వృక్షం ఒరిగి ఉన్న దృశ్యాన్ని కూడా మనం చూడవచ్చు. ఏదైతే వార్తా తుఫాను సందర్భంగా వాతావరణ శాఖ అధికారులు సూచనలు చేశారో దాదాపు తీరాన్ని తాకే సమయంలో 70 నుంచి 80 కిలోమీటర్ల వేగంతో వస్తాయన్నారు. కానీ అంతకంటే ఎక్కువగా 100 నుంచి 120 కిలోమీటర్ల వేగంతో గాలులు వచ్చాయని కూడా మనం చెప్పవచ్చు. మరోవైపు చూస్తే రోడ్డు మొత్తం గ్రీనరీతో ఉందనే చెప్పాలి. మొత్తం చెట్లతో నిండి ఉండాల్సిన ప్రదేశం మొత్తం చెట్లన్నీ నేలకు ఉరిగి కింద పడిపోయి ఉన్న దృశ్యాలను కూడా మనం చూడవచ్చు. పెద్ద వృక్షాలన్నీ కూడా కిందకు నేలకు ఉరిగాయని చెప్పాలి. దీంతో పాటు విద్యుత్ స్తంభాలు కూడా మీద పడిపోవడంతో, కొన్ని చెట్ల మీద, కార్ల మీద పడడంతో విద్యుత్ సరఫరా కూడా పూర్తిగా ఆగిపోయింది. కొన్ని చోట్ల ట్రాఫిక్ కూడా పూర్తిగా ఆగిపోయింది. మనం చూడవచ్చు ఎంత పెద్ద భారీ వృక్షం ఉందో. ఆ భారీ వృక్షం ఒక పెద్ద అపార్ట్మెంట్ మీద పడడంతో మొత్తం గోడ మొత్తం కూడా పగిలిపోయిందనే చెప్పాలి. ఇల్లు కూడా పాక్షికంగా దెబ్బతినిందనే చెప్పాలి. మనతో పాటు ఇక్కడ కొంతమంది స్థానికులు ఉన్నారు, వాళ్ళతో మాట్లాడే ప్రయత్నం చేద్దాం. సార్, நீங்க சொல்லுங்க, இந்த மாதிரி எப்ப பாத்தீங்க? இது இந்த மரங்கள்லாம் லாஸ்ட் 70-75 இயர்ஸா இருக்கு. இப்போ நம்ம சைல்ட்ஹுட்லேருந்து இந்த மாதிரி மரங்கள் இருக்கு. எவ்வளோ சைக்கிளோன் வந்துருச்சு, இதுவும் வந்தது. பட் இந்த மாதிரி ஆகலை. என்டையர் டி நகர், பாண்டி பஜார் ஏரியாவே பூரா மரம் தான் இருக்கு. ரோடு நீங்கள் ரோடே பார்க்க முடியாது. என்டையர் யூ கேன் see only trees fallen on the road. You cannot find road itself. You can see yourself actually. రోడ్ ని చూడలేము. మనం రోడ్ ని చూడలేము. అంత చెట్లు అలా కప్పేసి, అంత నటేషన్ పార్క్ ని, జీవా పార్క్ ని చూస్తే ఉన్న పెద్ద చెట్లన్నీ బయటకు వచ్చేసి ఇరిగిపోయి పడిపోయినాయి. అంటే బిల్డింగ్స్ சார் லாஸ்ட் இயர் டிசம்பர் கூட இந்த மாதிரி ஆகல. தண்ணி மட்டும் வந்தது, அது ரிலீஸ் பண்ணாங்க. பட் தண்ணி இந்த மாதிரி வரல.
ఇది cyclone effect இது actually. Entire tree has totally come down on the roads. Entire this area surrounded by trees only. நீங்க இந்த மாதிரி காத்து வருது 50 to 60 kilometers காத்து வருது நீங்க இப்ப Not 50, it is more than around 90 to 100 kilometers per hour it was. பட் இந்த மாதிரி காத்து கூட காத்து நாங்க பார்த்தது கிடையாது. நீங்க என்ன சொல்றீங்க சார் இந்த மாதிரி காத்து நாங்களும் பார்த்தது கிடையாது. எங்க லைஃப்ல 45 இயர்ஸா இருக்க நம்ம இந்த மாதிரி காத்து பார்த்ததே கிடையாது. லாஸ்ட் டைம் 2015ல கூட ஹெவி ஃப்ளட் வந்தது. பட் ஒரு மரம் கூட விழல. இன்னைக்கு மழை இல்ல, ஆனா எல்லா மரமும் ஊந்துட்டு இருக்கு. ரோடு பூரா பாத்தீங்கன்னா ஒரு ரோடு தெரியாது, ஃபுல்லா மழை, மரம் மரம் மரம், எங்க பார்த்தாலும் மரம் தான் ஊந்துட்டு இருக்கு. நீங்க என்ன சொல்றீங்க சார்? உங்களுக்கு ஷாப் இருக்குல்ல, உங்க ஷாப் மீது வந்துச்சுல்ல? 20 வருஷம் ஆகுது சார் இந்த மரம்லாம் வச்சு. 20 வருஷம் ஆனாக்கா எப்படி இது நிக்காது இல்லையா? அதனால வந்து டக்குன்னு எடுத்துட்டு 20 வருஷத்துல மரம் ஆன பிறகு எடுத்துட்டு திருப்பி செடி வச்சா 5 வருஷம் அதுக்கு மேல இருந்தா ஆபத்து இல்லை. இப்போ 70 வருஷம் 20 வருஷம் இந்த மாதிரி காத்து எப்பவுமே இந்த மாதிரி இருந்தது இல்லை. 10-20 అడి దూరం ఉంది ఆలు இருந்தா కూడా ఇంత అధిర్చిలో ఖాళీ అయిపోయింది. ఇక్కడ ఉండే స్థానికులందరూ కూడా ఒకటే చెప్తున్నారు, ఏదైతే 70 సంవత్సరాలు 80 సంవత్సరాల క్రితం ఉన్న వృక్షాలన్నీ కూడా ఒక్కసారిగా నేల కూరిగాయని, ఇది మాకు చాలా బాధాకరమైన విషయంగా చెప్తున్నారు. ఎందుకంటే తాము ఇక్కడే పుట్టి పెరిగామని ఇవన్నీ కూడా నేల కొరగడం తమకు తీవ్రమైన బాధను కలిగిస్తున్నాయని కూడా చెప్తున్నారు. మరోవైపు తమ చరిత్రలో కూడా నేను పుట్టి 60 సంవత్సరాలు అవుతుందని, ఇక్కడ చెన్నైకి వచ్చి 45 సంవత్సరాలు అవుతుందని, ఈ 45 సంవత్సరాల కాలంలో తాను ఎన్నడూ ఇంత వేగంగా గాలుడు వచ్చిన దాన్ని కూడా నేను చూడలేదని చెప్తున్నారు. గత ఏడాది డిసెంబర్ లో జరిగిన పరిమాణాలు చూస్తే కేవలం అప్పుడు నీళ్లు మాత్రమే వచ్చాయని, కానీ ఇంత భారీ ఎత్తున గాలి వచ్చిన సందర్భాలు అయితే లేవని, ఈ గాలి వచ్చిన సందర్భాల కారణంగా మొత్తం చెట్లు నేరకొలగడంతో తాము తీవ్రమైన ఆవేదనకు గురవుతున్నామని కూడా ఇక్కడున్న స్థానికులు కూడా చెప్తున్న పరిస్థితి మనకు కనబడుతుంది. కెమెరా పర్సన్ రెడ్డితో కార్తీక్, ఎన్టీవీ, చెన్నై.